สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ ชวนให้คนหนึ่งคิดถึงแฟน เขาไปอยู่ต่างแดน คิดถึงแฟนสาวศรีสะเกษ คนเคยรักกันจากกันไปจะสุดเขต ก็เพราะรักเป็นเหตุ พ่อแม่นั้นจึงให้แยก พ่อแม่ท่านจึงให้แยกทาง ครับ ติวเตอร์ของแท้ครับ พี่เป็นคนรวยน้องมันคนจนไม่สำคัญ วันนั้นเราต่างกัน พ่อแม่ท่านจึงไม่ชอบหน้า เดี๋ยวฟัง พ่อแม่ท่านจึงไม่ชอบหน้า น้องรู้ตัวดี กาก็ต้องอยู่ส่วนกา มันต้องอะไร มันต้องฟังซะก่อน มันต้องฟังซะก่อนจั่งมาซ้อม คันบ่ได้ฟังเฮาสิร้องบ่ถืกเนื้อเพิ่น อันนี้เป็นเพลงประจำศรีสะเกษเลยแม่นบ่ แม่น ลำดวนจำใจ ลำดวนจำใจ เพลงประจำจังหวัดศรีสะเกษ แม่น ประวัติหาเก็บยัง ประวัติเก็บหยัง จิโร่ จิโร่ โอ้ย เพิ่นพี่น้อง นี่บ่ประวัติ ฝนรินๆ หน่อยๆ นะครับ ฉันน่ะ ฉันน่ะซ้อมเพลงไป เขาไม่ต้องมาเสียใจกับฉัน ไปแล้วแม่น้อยไปแล้ว แม่น้อยไปแล้ว ก็ไปบ่ฮู้เรื่องเลยบางทีล่ะ ฝนทั้งโด เอามันขึ้นอยู่บ่ ป้าวัน โอ้ เครียด บ่เอาขนมมา โอ้ย ป้าวันไปหาจิรอ แม่น้อยก็กำลังไปพี่น้อง โอ้ย นี่คือเฟรมนี้ต้องเข้าโดโด หล่ากำลังซ้อมเพลงนะครับพี่น้อง เลยซ้ำ อย่างทั้งคุณ อันนี้น้ำฝนบ่พ่อเอกครับ น้ำฝนตก บ่ ตัวนี้บ่แม่นน้ำฝน น้ำสูบมาใส่น้ำ แม่น น้ำฝนน้ำ แต่ว่าก็บ่เคยบกบ่เทื่อนะครับ บกอยู่ คันบ่สูบใส่ อ๋อ บรรยากาศหลังฝนตก เย็นชุ่มฉ่ำนะครับ ครับ อยู่หน้างานบ่ตกนะครับ ถามแอดมินอยู่หน้างานนะครับ ตอนนี้หน้างานไม่ตกเลยครับ ไม่มีฝนสักเม็ดนะครับ เพราะว่าจำขี่เราไปดิ มันแข็งอยู่ แข็งที่ไหน ฝนตกใส่หมดเมื่อ ฝน ก็ตกว่าหั่น อีหยังครับนั่น ได้อีหยังนั่น ว่าปัญหากุจีบ่ ไปไหม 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 ตอนนี้ให้หลานซ้อมเพลงไปก่อนนะครับ เดี๋ยวสิพาไปเบิ่งข้างนอกนะครับ นี่ครับ พระพุทธชินราชนะครับ ที่เอฟซีครับ ให้มากับอีหล่านะครับ ถือว่ามาอัญเชิญเพิ่นสิขึ้นบ้านหลังใหม่ของอีหล่านะครับ ความฮักความหองของพี่น้องเอฟซีนะครับ ฮะ พ่ออีตานาแก เอาละ ชุมแพ ชุมแพเราเป็น เอาละ เอาละ บ่แม่น พ่ออีตาชุมแพเป็นชื่อ หาแม่มาได้บาท ไป เดี๋ยวลงไปเบิ่งแม่หน่อยครับ เปิดปลาในสาเพิ่นไหม หลายคัก อยู่นี่ฝนรินๆ น้อยๆ เนาะพี่น้อง แต่ว่าอยู่หน้างานนะครับ เมื่อกี้ผมได้สอบถามทางแอดมินแป้งนะครับ หน้างานฝนไม่ตกนะครับ ฝนไม่ตกเลยครับ บ่ตกเลย อู้ ปลาทองพี่น้อง ไปพี่น้อง ไปไกลๆ เลย ย่างทางใดเนาะ ใดนี่ ปูด แซะแน่น้อยหนึ่งนะครับพี่น้อง โอ้ย มีน้ำพร้อมตัวนี้ ผมสิไปได้จังใดบัดนี้ มีน้ำใด เจ๊ะ โอ้ เละ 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 เราต้องจับขี้นะแอดมิน จับขี้ใช่ไหมครับ ไม่มีขี้มันก็ไม่ ผมมักนี่ครับ ผมมักขั่วกินแซ่บๆ นี่เป็นตามาหาเนาะ โอ้โห มันต้องจับขี้นะ เอ้ย ของดีเด้ ของดีภาคอีสาน โอ้ย สิกัน นี่มันจับจังซี่เลยแม่ พวน นี่เด้ตัวหนึ่ง แม่นบ่ ปลาวันได้อีกแล้ว เอามันตาย มันตายบ่ ขุดได้บ่ครับ นี่มีจอบ ต้องจอบมาขุด เสียม เสียม ขี้นี่จับได้นะพี่น้อง แต่สมัยน้อยๆ แม่น้อยเอาไปทาลาน อันนี้เขาเฮ็ดลานตากข้าว ขี้นี่มันบ่มีหยังเลย ขี้มันมีแต่ผัก แม่นครับ ก็หญ้า มันบ่เหม็นคือขี้คนดอก คือธรรมชาตินะครับ ธรรมชาติบ้านเฮานะครับ ผม คือหมู่บ้าน ขี้ควายมันประมาณนั้น มันมีขี้ควายเก่า เอา นี่ก็มีบ่แม่บ้าน อุ้ย อันนี้มดเยอะ มดเยอะมันไม่อยู่ อ๋อ มันสิเข้าอยู่ในหญ้าจังซี่เนาะ เขาคือเอามากองไว้ เขาเขี่ย เขาจะให้มันเป็นปุ๋ย ปุ๋ย แล้วมันไถมันจะง่าย ถ้ามันหลายในงานนาแล้วมันไถยาก พี่น้องเบิ่ง ฟ้างามคัก สุดยอดเลยครับ อันนี้มันเป็นตัวที่ว่ามัน เพิ่นมาผูกไว้แล้วเนาะ มันจังขี้หลายปะนี่ นี่ขี้คือขี้คนนั่นนี่ เพิ่นมาผูกไว้อยู่นี่เนาะ เพิ่นนอนอยู่นี่ อ๋อ โอ้ย บ่มีครับพี่น้อง อันนี้มันเป็นยาใดๆ ไผบ่มีขี้เพี้ยก็มาฮ้อนเอานี่ โอ้ อันนี้มันเป็นฮูหยังบัดนี้ แม่นฮูอันนี้บ่ อุ้ย นี่ไหม นี่แหละจิ้งหรีดมันอยู่ในฮูนี่ อ๋อ นี่ก็ฮูอีกฮูหนึ่ง ว้าย เขียด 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 อู้ เขียด ตัวบักใหญ่ แม่น้อยย่านเขียดบ่ ไปแล้ว ใหญ่เลย เขาเอิ้นเขียด โอ้ใหญ่ เขียดอีโม่ใหญ่ครับพี่น้อง สุดยอด เนี่ย จะเอาไปแกงใส่หน่อไม้ อ๋อ บักม่วงไหม ใส่แจ่วแซ่บๆ โอ้ นี่ขี้ใหม่ๆ เลยตัวนี้ แอดมินกลัวแอดมินไป โอ้ย ขี้ยาขี้น้องแอดมิน แอดมิน บายขี้บ่เป็นหยังดอกพี่น้อง แต่ล้างดากยังของเจ้าของเนาะ แม่นบ่ เออ ปลาวันฮู้บ่ว่าขี้งัวขี้ควายนี่ใส่ได้ทุกอย่างเด้ ขี้งัวขี้ควายขี้เป็ดขี้หมูขี้หมาขี้ไก่ใส่ได้ทุกอย่าง ปลาวันฮู้บ่ขี้หยังใส่บ่ได้ เพราะว่าเอฟซีซื้อมาให้หมดหมดเลย บ่ ยังมีอยู่ อ๋อ พุ่นรังนก ได้มารังนก เอาไปบำรุง เอ้า เดี๋ยวถามปลาวันนี่ ขี้หยังใส่บ่ได้ ขี้คนก็ใส่ได้ ขี้คนก็ใส่ โอ้ แม่น้อย คือตอบถืก สุดยอดเลยแม่น้อย ว่าใส่บ่ได้ เออ ขี้คร้านนี่ใส่บ่ได้แท้ๆ ใส่บ่ได้เลย สุดยอดเลยแม่น้อยนี่ โอ้ สุดยอดเลย ผมอุตส่าห์อำมุกไว้ตั้งโดน ผมอุตส่าห์เก็บมุกบ่ ครับ อย่าเก็บไว้โดนเด้อมุก เฮ้ย หมู่บ้านผมถามพ่อหมอด พ่อหมอด ใส่จิ้งหรีดเนี่ยมื้อแลงมันอยู่นี่ อย่าเก็บไว้โดนได้มุก ครับผม เก็บไว้โดนบ่ได้ใด เป็นจังได๋ เขามาปลด อ๋อ เขาห้ามเก็บมุก แม่นบ่ครับ แม่น มุกมันก็มีค่าอยู่ใด แม่น โอเคครับ พี่น้อง มื้อแลงไปพบไปพ้อกันนะครับ อยู่หน้างานเฮา นะครับ ฝนหยุดนะครับ ฝนอยู่หน้างานบ่ตก บ่ บ่ตก บ่ตก ถามแป้งแล้ว ถามแป้งโกแล้ว ไม่ เมื่อกี้ออกไปโลตัสนั่นก็ฝนก็ตกแค่นิดเดียว บ่ ครับ ฝนตกนิดเดียว ครับ ตกแต่หม่องนี้เลยครับ โอ้ย คุณนายเอ้ย ได้ พี่น้อง มื้อแลงอย่าลืมเข้ากลุ่มนะครับ เข้ากลุ่มสำหรับพี่น้องที่เดินทางมาหน้างานบ่ได้ครับ เข้ากลุ่มปิดรายวันนะครับ 119 บาทครับ ทักเข้าไปที่สาวน้อยเพชรบ้านแพงแฟนเพจเลยครับ แล้วก็เหลืออีกแบบไล่เหมาๆ 3 มื้อครับ 3 วัน 333 บาทครับ ทักไปเลยครับ สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ สวัสดีครับ ไม่อึด